ปริศนาธรรมอีสานอันที่สองโยม ที่อาตมาสิเอามาฝาก เป็ดเป็นผู้ไข่ ไก่เป็นผู้ฟัก ขี้ไก่เดือนเป็นผู้เลี้ยง บุญสิเกิดแก่ผู้ใด พะนะว่า ครูบาอ้วน หลวงพี่อ้วน จักเอาหยังมาถาม จักเอาหยังมาเว้าสู่ฟัง เป็ดจั่งใดจั่งสิไข่ไปให้ไก่เลี้ยง อันนี้มันเป็นปริศนาธรรมโยม เพิ่นอุปมาอุปไมย คือจั่งคนไปทำบุญนี่ล่ะ หรือว่าใส่บาตร สมมุติผู้ผัวนี่นึ่งข้าวให้เมีย แต่งปิ่นโตให้เมียไปวัดไปวา บุญนี่บ่เกิดแก่ผู้เมียเด้ บุญก็สิเกิดแก่ผู้ผัวพร้อม คือจั่งมีคนมาถามอาตมาเด้ มีคนมาถามอยู่เด้ เพิ่นถามว่า ถ้าผู้ข้านี่ เป็นผู้นึ่งข้าว เป็นผู้เตรียมอาหาร ทำอาหาร ให้ผู้ผัวไปจังหัน ผู้ข้าสิได้บุญบ่ พะนะ มันก็สิได้ตั๊ว ว่าแต่จิตใจของเจ้าของเกิดบุญปั๊บ มันก็ได้บุญโลด ถ้าเฮาบ่แต่งพาข้าว เฮาบ่นึ่งข้าว ผู้ผัวก็บ่มีอาหารไปจังหัน ฉะนั้นแล้ว ผู้ใดที่มีความเกี่ยวข้องกับการแต่งอาหารไปวัด ให้ญาครูอยู่วัดสัน ได้บุญเบิด นับมาตั้งแต่ผู้ขายอาหารให้เฮาพุ้นละ โอ้ย คันเจ้าซื้อนำข้อยไปทำบุญไปใส่บาตร ข้อยลดให้ ข้อยลดให้ ได้บุญโลดเด้ ได้บุญฮอดคนขาย